고맙습니다. 아, 선미 씨는 닮았습니다, 그죠? 네. 눈 두 개, 코 두 개, 이쁘게. 이거 예쁘게 잘 쓰세요. 아, 네, 저기도. 아, 네, 고맙습니다. 자, 그렇죠. 또, 이제, 마지막, 네, 선물까지. 자, 여기도, 네, 네, 또 준비되어 있습니다. 아, 네. 네. 아, 고맙습니다. 진짜. 됐어요? 아, 네, 그렇죠. 한번, 네, 아유, 축하합니다. 자, 아유, 그렇죠. 선미 씨, 여기, 네. 선물 들어준다고 고생, 여기다 한번 안아주세요. 계속해서 다음 곡으로 한번 멋지게 한번 가봤으면 좋겠습니다. 괜찮을까요? 바로? 네, 괜찮으세요? 아, 네, 정말 괜찮으세요? 네, 정말 가네. 우리 친구들 괜찮아요? 감기 걸리면 어떡해요? 괜찮아요? 여러분 마지막 노래밖에 안 남았어요. 네. 자, 뭘? 물 마시라고? 물 한번 여기. 자, 섹시하게 네, 물 마시는 모습 전해드리도록 하겠습니다. 네, 사진 찍기 전에 물 다 마셨습니다. 네, 살이 걸려가지고 위에서 자, 함께 즐기는 선미와 함께하는 마지막 시간, 여러분 큰 박수와 함께 함성 주세요. 여러분 마지막 곡밖에 안 남았어요. 마지막. 여기 있다. 저기 안 보이죠? 저기 보여요? 안 보이죠? 여러분 지금 맨 앞에 패스에 계신 앞줄 너무 힘들 것 같은데 뒤에 막 뒤에서 많이 밀어요? 착하다. 나도 마지막 곡. 여러분 제가 지금 가기 싫어서 이렇게 계속 뜸 들이는 거예요. 지금 뭐 다 젖었겠다. 안 돼요? 어딜 가시냐고? 집에 가야죠. 차 타고도 이제 4시간 반? 걸려서 타차? 저 아무것도 안 가져왔는데요. 뭐라고요? 사준다고? 여러분 정말 너무 감사하고 오늘 또 많은 가수분들 중에서 저를 초대해 주셔서 너무 감사하고 어머 이번이 풀렸어요. 이번은 잠깐만요 여러분. 여러분 제가 정말 미친 거냐 너 하면 이거의 한 5배로 오늘 그냥 목 찢어지고 여러분 정말 미친 거냐 너 이렇게 해주시면 돼요. 마지막 곡 가시나 불러드릴게요. 여러분 너무 고마워요. 시간이 아낀가 봐. 어쩔 수록 날 가졌나.
보러 와주시고 제가 다음에도 꼭 인제대 친구들한테 초대를 받았으면 좋겠어요. 다음에도 초대해 주실 거죠? 약속했어요. 오늘 너무 고맙고 다 안녕 안녕 주에도 안녕히 가세요. 옆에도 안녕. 네, 감사합니다. 선미였습니다. 다시 한번 큰 박수 보내주시기 바랍니다.